มาเด้อพี่น้อง มากินข้าวเย็นนำกัน มื้อนี้ไปฮับจ็อบมา ไปเฮ็ดเวียกมาพี่น้อง เขาก็โทรให้ไปเฮ็ดเวียกทุกมื้อหั่นล่ะ แต่ว่าก็เป็นวันหยุดของข่อยว่าซั่นซะ หยุด 2 อาทิตย์ แต่ว่าก็โทรมาหลายเทื่อก็รำคาญพี่น้อง ก็เลยไปเฮ็ดซะ วันจันทร์แด่ วันอังคารแด่ ตำบักหุ่งมื้อนี้นะ อบปลา อบปลาตั้งแต่วานนี้ หน้าตาเป็นตาขี้เหร่บ่ แต่ว่าเนื้อมันหวานหวานพี่น้อง เนื้อมันนะ เนื้อขาวจั๊วเลย เนื้อมันก็ แล้วก็ข้าวเหนียว ข้าวเหนียวนี่แว่งไปแล้วได้ ข้าวเหนียวนี่เนาะ แว่งหยัง เพราะว่าอดใจบ่ไหวพี่น้อง ทั้งกินทั้งหิวว่าซั่นซะ ทั้งเฮ็ดแล้วก็ทั้งหิว กินไปเฮ็ดไป ประมาณนั้น ข้าวนี่ก็ข้าวงามขนาดพี่น้อง ออกอายฮ้อนๆเลย ห่าก็สุก ห่าก็หุง ห่าก็นึ่งแล้วว่าซั่นซะ ฮ้อน มาเด้อ มากินนำกันพี่น้อง นึ่งอ้าวโดนโพด ค่อนข้างจะอ่อนมื้อนี้นะ มา แซ่บคือเก่า ความข้าวของข้าว มาเด้อ มากินนำกันเด้อพี่น้อง มา มา